আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম টুনা কাবাব। টুনা কাবাব বানানির লাগি এখানে নিছি আমি দুইটা টুনার টিন। ফার্স্টে আমি টিনর লিড কাটিয়া নিমু কাটার দিয়া। দুইটা টিনর লিড কাটা শেষ, দেখউক্কা ভিতরে পানি আছে। এখন আমি পানি ঝরাইয়া নিমু দুইটা টিনর। অলা আত দি প্রেস করলে সব পানি উপরে উঠি আইবো। পানি ঝরাইয়া নিছি, দেখউক্কা কিলা ড্রাই। দুইটা টিন দিয়া আমি একটা বাটির মধ্যে ঢালিয়া নিমু গিয়া এখন। এখানে নিছি আমি মেজারমেন্ট কাপে 1/3 কাপ অনিয়ন। অনিয়নরে আমি খুব ছোটো ছোটো করি কাটছি, কাটিয়া আত দি স্কুইজ করিয়া পানি ঝরাইয়া নিছি। এখন দুইটা টিন আমি ঢালিয়া নিলাম গি। এখন অ্যাড করমু মেজারমেন্ট কাপে হাফ কাপ সিদ্ধ করা আলু। আলুরে সিদ্ধ করিয়া ভালা করি মাশ করিয়া নিছি। এখন অ্যাড করমু 2 tablespoon fresh chilli, 2 tablespoon fresh coriander। Add করমু স্পাইস, এখানে নিছি আমি 1 teaspoon coriander powder, half teaspoon curry powder, half teaspoon chilli flake, 1 teaspoon salt। সবটা আমি একসাথে দিলাইরাম। ভালা করিয়া মিক্স করিয়া নিমু। দেখো, খুব সুন্দর মিক্স অইছে। এখন আমি কাবাবর শেপ দিয়া নিমু। টুনা কাবাব রেডি। দেখো, খুব সুন্দর অইছে, খাইতে খুবই মজার, একটু স্পাইসি। তো আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।